영화는 지금 숙제를 하고 있고 우리 동생 은규는 옆에서 그림을 그리고 있습니다. 아빠 바깥 볼펜으로 열심히 그리고 있습니다. 열정적으로 아파트를 그리고 있습니다. 4층짜리 아파트에 여러 사람들이 살고 있습니다. 사람들이 다 기분이 좋은가 봐. 웃고 있어. 잠깐만 사람. 은규 여기 안녕하세요. 인사 한번 해줘. 안녕하세요. 자, 안녕하세요. 손 한번 흔들어주세요. 이동규.